އާދެ، އަޅުގަނޑު ކުރިން ފާހަގަކުރީ އިޖުތިމާޢީ ހިދުމަތުގަ ކުދިން ބައިވެރިކޮށްގެން ހިންގާ ހާއްސަ ޕްރޮގްރާމެއްގެ ވާހަކަ. އޭ ކުރިން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، މިހާރު ތަފާތު ސްކޫލްތަކުގަ، އެކި ސްކޫލްތަކުގަ އެސެމްބްލީ ކުރިއަށް ގެންދިޔުމުގެ ވެސް ކޮންމެސް ވަރެއްގެ ތަފާވަތުތަކެއް އެބަހުރޭ. އެހެންނަމަވެސް އޭގެ ޒާތުގަ ހަމަ ކޮންމެ ރަށެއްގަ ވެސް ހަމަ އެ ތަފާވަތުތަކަކީ ރަނގަޅު ތަފާވަތުތަކެއް، ރަނގަޅު ބަދަލުތަކެއް. އެގޮތުން މިރަށަށް ބަލާއިރުގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެންމެ މުހިއްމު އެއްކަމަކީ، ހަފްތާގެ ފަސް ދުވަހުގެ ތެރެއިން ދެ ދުވަހު ހާއްސަ އެސެމްބްލީ އެބައޮވޭ. އާދިއްތަ ދުވަހު ސްކޫލްގެ ލަވަޔާ އެކީގަ ބެލެނިވެރިން ބައިވެރިކޮށްގެން، އަދި ހަމައެއާއެކީގަ ބުރާސްފަތި ދުވަހު ގައުމީ ސަލާމާ އެކީގަ ބެލެނިވެރިން ބައިވެރިކޮށްގެން ކުރިއަށް ގެންދާ އެސެމްބްލީ. އަދި މި ދެ އެސެމްބްލީއަކީ ވެސް ހަމަ ދަރިވަރުންނަށް ނަސޭހަތް، އަގުހުރި ނަސޭހަތް ދޭ ގޮތަށް ހަމަ ހާއްސަ ދުޢާއަކާ އެކީގަ ކުރިއަށް ގެންދެވޭ ދެ އެސެމްބްލީ. ސްކޫލްގެ ނާސްތާޔާ އެސެމްބްލީއާ އަދި މި ބޭރުގަ ކުރިއަށް ގެންދެވޭ ދުޅަހެޔޮކަމަށްޓަކާ ކުރިއަށް ގެންދެވޭ ހަރަކާތާ އެކީގަ ކުދިން ކިޔެވުމަށް މި ފެށެނީ ވަރަށް ބޮޑަށް ފްރެޝްކޮށްނޭ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އަދި ކުރިން ފާހަގަކުރި އިޖުތިމާޢީ ހިދުމަތް އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުން ވެއްޖިއްޔާމު ރަށުގަ އެކި އެކި މަސައްކަތްތަކުގަ ހާއްސަ ގޮތެއް ދަރިވަރުން ލައްވާ ބައެއް މަސައްކަތްތައް ކުރުން. މިރަށަށް ބަލާކަމަށް ވާނަމަ ހުކުރު މިސްކިތް ސާފުކުރުން ކަހަލަ މުހިއްމު މަސައްކަތްތަކެއްގަ ދަރިވަރުން އެބަ ބައިވެރި ކުރެވޭ. އަޅުގަނޑާ އެކީގަ މި ސްކޫލްގެ ލީޑިން ޓީޗަރ ހަބީބް. ކިހިނެއް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއްތޯ، ކިހިނެއްތޯ މި ބައި މިދަނީ؟ މި އިޖުތިމާޢީ ހަރަކާތަކީ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދަރިވަރުންނަށް ހިންގަން ލާޒިމްކޮށްފަ ސްކޫލްތަކަށް އޮންނަ ހަރަކާތެއް ހަގީގަތުގަ. އެކި އުމުރުފުރާތަކަށް އެކި މިންވަރަށް އަހަރެއްގެ ތެރޭ ހާސިލް ކުރަންޖެހޭ ޕްރޮގްރާމެއް އެއީ. މި ގަޑި ކަނޑައެޅިފަ އެކި ކީ ސްޓޭޖުތަކަށް ވަކިން ބަހާލެވިފަ ހުންނާނެ. ދެން އަޅުމެން ވެސް އެ ގައިޑްލައިންގަ ވާ ގޮތަށް ހަމަ ރަށުތެރޭގަ ކުރެވެން ހުންނަ އިޖުތިމާޢީ މަސައްކަތްތައް ކައުންސިލާ އަދި އެހެން އޮފީސްތަކާ މަޝްވަރާކޮށްގެން ދެނެގަންނަނީ ފުރަތަމަ. ދެނެގަނެފަ އަޅުމެން އަހަރުގެ އެކި ހިސާބުތަކަށް ބަހާލައިގެން އިޖުތިމާޢީ ހަރަކާތުގެ އެކި އުމުރުފުރާގެ ދަރިވަރުންނަށް ގަޑި ހަމަކުރަންޖެހޭ ވަރަށް މި އަޅުމެން ޕްލޭން ކޮށްލާފަ މި ނުކުންނަނީ. އެގޮތުން މި އަހަރު ތެރޭގަ އަޅުމެން މިހާރު ތިން ދުވަހެއް ފާހަގަކޮށްފަ ވާނީ. އޭގެ ތެރެއިން އެއްދުވަހު އަޅުމެން މިދިޔައީ މިރަށުގެ މި އާސާރީ މިސްކިތް، ކަނދުވަލު މިސްކިތުގެ ހަރިންމަ ފާރު ވަރަށް ބޮޑަށް ފެހި ޖަހާ، ވަރަށް ހަޑިވެފަ އޮތީ. އަޅުމެން އެތާގަ ފެހި ކަހާ، އެތާގަ ޕެއިންޓުކޮށް އެ މަސައްކަތް ކޮށްދީފަ ވާނީ. ދެން މިފަދަ މަސައްކަތްތަކުގަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް އެއްބާރުލުން ލިބޭ އަސްލު އުތީމު ކައުންސިލުން. އެހެންވެ އުތީމު ކައުންސިލުން ބަލަހައްޓާ ތަންތަން ބޮޑަށް އަޅުމެން އަމާޒު ކުރަނީ ގިނަ ފަހަރަށް. ދެން އަނެއް މި އަހަރުގެ ދެވަނަ ދުވަހު އަޅުމެން ފާހަގަކުރީ އުތީމު ސްކޫލުގެ، ސްކޫލް ތެރޭގެ ސަރަހައްދުތައް ސާފުކުރުން. އެގޮތުން އެކުދިން ކިޔަވާ ކްލާސްރޫމާ، އެކުދިންގެ ޑެސްކުތައް ސާފުކުރުމާ، ކުދިން ކިޔަވާ ކްލާސްރޫމްގެ ކުޑަދޮރުތައް ސާފުކުރުމާ މިފަދަ މަސައްކަތްތައް ގެންގޮސް އޮންނާނެ. އާދެ، އަޅުމެން ފާހަގަކުރަނީ ކުދިން އިޖުތިމާޢީ ހިދުމަތަށް ޝައުގުވެރި ކުރުވުމަށްޓަކާ، އަދި ކުދިންގެ ބައިވެރިވުން އިތުރުކުރުމަށްޓަކާ، ރަށު ލޯބި ކުދިންގެ ހިތްތަކުގަ އަށަގެންނެވުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ މިކަން އަޅުން ފާހަގަކުރަން. ރާއްޖޭގެ އެހެން ސްކޫލްތަކުގައި މިފަދަ ހަރަކާތްތައް ކުރިއަށް ގެންދާނެ ކަމަށް އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ، އުންމީދު ވެސް ކުރަނީ. އެހެންނަމަވެސް ހުރިހާ ރަށެއްގެ ހުރިހާ މަންޒަރުތަކަށް އަޅުގަނޑަށް ވާސިލު ނުވެވުނު ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ ހަމަ އަތޮޅުތަކުން ހާއްސަ ގޮތެއްގަ މިކަހަލަ ކަންކަން ތިބޭފުޅުންނާ ހިއްސާ ކުރަން. ހާލު އުތީމު ޣާޒީ ބަންޑާރަ ސްކޫލުން އަފްސީ އަބްދުﷲ.